قال: قال رسول الله صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. وأيضا قال في مقام آخر: ثلاث دعوات مستجاب لا شك فيهن: دعوة الوالد لولده، ودعوة المسافر، ودعوة المظلوم، أو كما قال عليه الصلاة والسلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. মোহতারাম কাবিলে সদ তকরিম সভাপতি সাহেব, আমিরে শরীয়ত দামাত বরকাতুহুম, উলামায়ে কেরাম, বুজুর্গানে দ্বীন, মুহাক্কিকিন, মুদাক্কিকিন হাজারাত, আমার যুবক ভাই অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি আল্লাহর মুকাদ্দাস পবিত্র কিতাব, অউ কিতাব থাকি এক আয়াত তিলাওয়াত করছি, নবীজির পবিত্র আহাদিসে নববিয়া থাকি দুই হাদিসর আমি তিলাওয়াত করছি। আল্লায় হক মাতিবার তৌফিক দিতা, আমরা সবরে আমলর তৌফিক দিতা, আর আমরা সবরে আওয়া বুয়া উলামায়ে কেরাম, বুজুর্গানে দ্বীন অকলর জবান থাকি কোরআন আর হাদিসর কথা শুনা সবরে আল্লায় কবুল করতা, জোরে কই আল্লাহুম্মা আমিন। এক খনেওয়ালা বুজুর্গে কইতরা, رحمت خداوندی بهانه می‌جویم, আল্লাহর রহমতে বাহানা তুকায়। কুন বাহানায় আল্লাহ তাবারক ওয়া তাআলা তান বন্দা অকলরে মাফ দিবা, আমরা কইতে পারতাম না। এক মুহাদ্দিস সাবে হাদিস লেখরা, হাদিস লেখতে সময় তান কলমর নিফো একটা মাছি আইয়া বই গেছে। মুহাদ্দিস সাবে কলমরে রুকি লাইলা, অউ নিয়ত অখান আইলো, মনো কয় ই মাছি পিয়াসা, এই মাছিয়ে মনো কয় খাইবার কুনুখানো কুছু পাইছে না, অতা লাগিন আমার কলমর নিফো বইছে, পিয়াস বুঝাইবার লাগি। চলো আমি আমার লেখা থুড়া সময়র লাগি বন্ধ করিলাই। মুহাদ্দিস সাবে তানর লেখা বন্ধ করিয়া আল্লাহর মখলুক ছোট মাছিরে তাইন কিতা করলা, পিয়াস বুঝানি লাগলা। যে সময় তানর ইন্তেকাল অইলো, দেখনেওয়ালায় স্বপ্নে দেখইন, أدخله الله الجنة, আল্লায় তানরে জন্নতো দাখিল করি দিলা। সওয়াল করলা, সারা জীবন আপনে তো দ্বীনর খিদমত করিয়া গেছইন, হাদিসর ময়দানো আপনে খিদমত করছইন, অতা লাগিন আল্লায় আপনারে নিশ্চয় জন্নত দিছইন। কইলা, না, আল্লায় তো ই সাইড আমার খুলছইনও না, দেখছইনও না, জিজ্ঞাসাও করছইন না। তে কিলা আপনে জন্নতো গেলা? অউ কইলা, ও মুহাদ্দিস সাহাব, যে সময় আপনে হাদিস লেখরায়, আমার এক পিয়াসা মখলুক হাওয়ার মধ্যে উড়ি উড়ি, উড়ি উড়ি আইয়া আপনার কলমর নিফো বসলো। আপনে বুঝিলাইছইন ই মাছি পিয়াসা আছলো, এই আমার মখলুকর পিয়াস বুঝানির কারণে আমার রহমতর দরিয়ায় জোশ মারছে, আর অউ বাহানা পাইয়া আমি তুমারে মাফ করিয়া জন্নতি বানাই দিলাম। সুবহানাল্লাহ। থুড়া থুড়া আমরা আগুয়াই যাই ভাই, থুড়া থুড়া আগুয়াই যাই, খরে জাগা নাই, সাইডেদি বইবারও ইন্তেজাম আছে, আমরা বই যাই ইনশাআল্লাহ। তে আমার ভাই অকল, আমরা ইনো আইছি কেন? আল্লাহর মহব্বতে, নবীজির মহব্বতে। আমার মনো অর আল্লাহর রসুলে অলা বড় মজলিসে একবার জিজ্ঞাসা করলো সাহাবা অকলরে, يا أيها الأصحاب ما أجلسكم؟ ও আমার সাহাবা অকল, তুমাতানরে কুন জিনিসে বুয়াইছে ইনো? صباحا ومساء، ليلا ونهارا، بكرة وعشيا। সকাল বিকাল যে তুমি তাইন আমার মজলিসো বুয়াত থাকো, ما أجلسكم، किस चीज ने तुम्हें यहाँ बिठाने पर मजबूर कर दिया? অউ সময় সাহাবা অকলে জবাব দিলা, يا رسول الله، بحبكم, আপনার মহব্বত, আপনার মায়া, আপনার প্যারে আমরারে ইনো বুয়ানির উপরে মজবুর করি দিছে। সুবহানাল্লাহ। আল্লাহর নবী আবার ফরমাইলা, আমার সাহাবা অকল, আমি কসম খাইয়া যুদি কই যে তুমি তাইন ইনো বইছো আমার মহব্বতে, তে ইখান কুনু গলত অইতো না। সাহাবা অকলে কইতরা, ইয়া রাসূলুল্লাহ, আপনে কসম যুদি খাইয়াও যুদি কইন, ই কথা আমরার গলত অইতো না, আমরা বইছি একমাত্র আপনার মহব্বতে। কইলা, কুন হিসাবে আমার লগে মহব্বত করো? মায়া কিলা অইলো তুমাতান আমার লগে? অউ সময় সাহাবা অকলে জবাব দেইন, نذكر الله, আপনার মজলিসো বইয়া আমরা আল্লাহরে ইয়াদ করি। আর আল্লাহরে চিনবার যেটা দালাইল, আল্লাহরে চিনবার যেটা নিশানিয়া আপনার মজলিসো বই। بمنك, আপনার ফজল, আপনার করমে আইজ আমরা আল্লাহ চিনছি। অতার লাগিন আল্লাহ, আমরার আপনার লগে অউ কারণে আমরার বেশি মায়া আর মহব্বত। তে আমার ভাই অকল, আল্লাহর কাছে কইতে পারমু, أجلسنا, আমরারে ইনো বুয়াইছে, بحب العلماء، بحب الوارثين, উলামার মহব্বতে, ওয়ারিসিনে আম্বিয়া অকলর মহব্বতে, কোরআনর মহব্বতে, হাদিসর মহব্বতে। ওয়ারনা দোহত ভাইয়াইন আমরার আছে, রাস্তার মধ্যে ঘুরিতরা, আহা, সময় নাই তারার কাছে। আমরা বইছি নুরানি মেহফিলো, নবীজির বাগানো, ওলামায়ে কেরাম অকলর বাগিচাত আমরা বইছি। বহত তাহাজ্জুদ গুজারও আছইন, বহত রাইতকুর তনহাইর মধ্যে আল্লাহরে ডাকনেওয়ালাও আছইন। আত উঠানির বাদে আল্লায় তানর শান আর জলালর কসম খাইয়া ইতা উঠানেওয়ালা আত আল্লায় ঘুরাইয়া দেইন না, কবুল করি নাই। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, এর থাকিন বালা মেহফিল تحت أديم السماء وفوق الأرض, আসমানর তলে আর জমিনর উপরে নাই। কোরআনি মেহফিল, হাদিসর মেহফিল, উলামা অকলর মেহফিল, আমার ভাই অকল, হ্যাঁ, নবীজির সুন্নতর মেহফিল। ইতা মেহফিলো বুয়া আমরার লাগি খুশনসিবি যে আমরা আইয়া বই গেছি। না, আল্লায় আমরারে তৌফিক দিছইন, আমরা বইছি। আল্লায় ই বুয়ারে আমরার লাগি এই দুনিয়া আর আখেরাতো বাইসে রহমত, কিয়ামতর দিন জরিয়া নাজাত বানাই দিতা। জোরে কই আল্লাহুম্মা আমিন। যে কোরআনর নিসবতে বইছি, হযরত উমরে ফরমাইতরা, فإن كانت للباطل نزوة ولأهل الحق جولة تميت السنن। যুদিন দেখো বাতিলে মাথা উঠাই দিছে, হকর কুনু স্থান নাই, جدھر بھی جاتا ہے وہ لڑھکتا رہتا ہے، کوئی پرسان حال نہیں، حق والے کم ہیں، حق کی آوازیں زیادہ بلند نہیں ہوتی، جدھر دیکھو باطل دھندھناتا پھر رہا ہے۔ تميت السنن، জীবন থাকিন সুন্নতর মইয়িত বারর, বাড়িত থাকিন সুন্নতর জানাজা বারর। এমনই অবস্থাত আল্লাহর নবীর দোস্ত হযরত আবু বকর সিদ্দিকে ফরমাইতরা, فالزموا المساجد، اور کچھ نہیں، مسجدوں کو لازم پکڑ لو، مدرسوں کو لازم پکڑ لو، واستشيروا بالقرآن، اور اللہ کی مقدس کتاب قرآن کریم سے مشورہ لو، یہی تمہاری ذریعہ نجات اور یہی تمہاری ذریعہ فلاح و بہبودی دنیا اور آخرت میں ہے۔ سبحان اللہ۔ أنزل الله هذا الكتاب، আল্লায় ই কিতাবরে নাজিল করছইন, من السماء، আসমান থাকিন, من فوق سبع سماوات، সাত আসমানর উপরে থাকিন, من فوق عرشه، আরশর উপরে থাকিন। কার উপরে? আল্লাহর নবীর উপরে। بواسطة جبريل، কে লইয়া? জিবরাইল আলাইহিস সালামে লইয়া আইতরা। أين؟ في غار حراء، গারে হেরাত। কোন সময়? قبل 14 قرنا، 1400, 1450 বছর আগে। إذ جاءه الملك، জিবরাইল আইলা, আইয়া কইলা, اقرأ يا محمد، মোহাম্মদ পড়ো। আল্লাহর নবী জবাব দিলা, ما أنا بقارئ، مجھے پڑھنا وڑھنا نہیں آتا۔ আবার কইলা, اقرأ يا محمد، মোহাম্মদ পড়ো। پھر وہی جواب، مجھے پڑھنا نہیں آتا۔ اقرأ يا محمد مرة ثالثة، تیسری مرتبہ پھر کہا، محمد پڑھو۔ আল্লাহর নবী আবার জবাব, فذم وغت وقال اقرأ باسم ربك الذي خلق। আল্লাহর নবীরে খাসাত করছে, সিনার লগে সিনা মিলাইয়া, চাপা মারি ধরিয়া, আল্লাহর মুকদ্দাস শক্তিশালী এক ফরিস্তা জিবরাইল আলাইহিস সালামে কইলা, پڑھو محمد، اس رب کے نام سے جس نے تمہیں پیدا کیا۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم۔ ই কিতাব আল্লায় নবীর উপরে দিছে। أنزل الله تعالى كتبا سماوية قبل نزول القرآن। কোরআনে করিম নাজিল করবার আগে আল্লায় আসমানি কিতাব আরো নাজিল করছে। منها كتاب التوراة والزبور والإنجيل, তিনখান বড় বড় কিতাব। والصحف, ছোট ছোট কিতাব আল্লায় নবী অকলর, আম্বিয়া অকলর উপরে নাজিল করছে। ولم يتكفل الله إلا بالقرآن। কুনু কিতাবর হেফাজতর জিম্মেদারি আল্লায় লইছইন না। লইছইন তে আল্লায় এক কিতাবর। ই কিতাবর নাম কিতা? জোরে কয়, আল কোরআন। ولم يتكفل الله إلا بالقرآن। আল্লায় জিম্মা কোরআনর লইছে। যে কোরআনর এক হরফ পড়লে 10 নেকি, যে কোরআনে করিম পড়নেওয়ালা কিয়ামতর দিন রব্বুল আলামিনে ফরমাইবা, اقرأ وارتق ورتل كما كنت ترتل في الدنيا فإن منزلك عند آخر آية تقرأها। اے حافظ قرآن، پڑھتا جا اور جنت کی سیڑھیوں کو چڑھتا جا۔ আয়াত পড়ো আর জন্নতো চড়তা যাও, চড়তা যাও। মা বাপরে আল্লায় যে মাকাম আর মর্তবা দিবা, কিয়ামতর দিন হাফিজে কোরআন, উলামায়ে কেরাম অকল, বড় বড় ওলি অকলে দেখিয়া কইবা, من هما؟ یہ دونوں کون ہیں؟ کیا ولیوں میں سے؟ جواب، نا۔ یہ دونوں کون ہیں؟ کیا بڑے قطب و ابدال میں سے؟ نا۔ صحابہ ہیں؟ نا۔ ارے قطب بھی نہیں، ابدال بھی نہیں، ولی بھی نہیں، مجذوب بھی نہیں، اور صحابہ بھی نہیں، تابعی بھی نہیں، تبع تابعی بھی نہیں۔ তে কে ই দুই দূর؟ জবাব আইবো। آج তৈয়বের জলসা, ও নিসবতে কই, তৈয়বিয়া مدرسے میں پڑھنے والے ایک حافظ قرآن، ایک عالم دین، ان کے والدین، তারা হাফিজে কোরআন ইয়া আলিমে দ্বীন, তানর মা আর বাপ, এই দুইজন বড় কুনু বুজুর্গ আর ওলি না। রশক করবা বড় বড়, হ্যাঁ, ওলি আর কুতুব অকলে। যে মকাম আল্লায় হাফিজে কোরআন আর হাফিজে কোরআনর মারে দিবা, বাপরে দিবা। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, অউ কিতাবর জিম্মা আল্লায় নবীজির উপরে দিছে, উম্মতর উপরে দিছে। আম্মা আয়েশায় ফরমাইতরা, যে সময় কিতাব আল্লাহর কোরআন নাজিল অয়, আল্লাহর নবীর মাথা যুদিন আমার রানো থাকে, রানোর ভিতরে যে হাড্ডি আছে, বুঝা যায় হাড্ডি চুর চুর অইয়া টুকরা টুকরা অইযার। আল্লাহর নবীর উপরে যুদিন কোরআনর আয়াত নাজিল অয়, নবীজি যুদিন উটর উপরে ইয়া ঘোড়ার উপরে থাকইন, ঠান্ডার মৌসুম, অউ সময় আমি দেখছি আম্মায় ফরমাইতরা, নবীজির কপালে দিয়া ঘাম বার অইয়া পড়ে। যা কিছু কোরআন নাজিল অইতে কষ্ট, তকলিফ আছলো, আল্লাহর নবীয়ে বরদাস্ত করিলাইছে। নবীয়ে ফরমাইতরা, "شيبتني سورة هود", কোরআনর অউ সূরা, অউ সূরায় আমারে বুড়া বানাই দিছে, আমরারে হালুয়া বানাইয়া দিছে। বাস, কোরআন পড়ো, কোরআনো আমল করো আর জান্নাতি বনো। কিয়ামতর দিন আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সময় আল্লায় কইবা, "যাও জান্নাতো", আল্লায় কইবা, আল্লাহর নবীয়ে ফরমাইয়া, "ইয়া আল্লাহ, ইয়া রাব্বি, ইয়া ইলাহি, আমার উম্মতি, আদনা উম্মতি, যার ভিতরে রাইর বরাবর ঈমান আছে, যতবিল পর্যন্ত জাহান্নাম থাকিন বার করছি না, আমি জান্নাতো যাইতাম না।" আল্লাহর নবীয়ে ধীরে ধীরে, ধীরে ধীরে তানর তামাম উম্মতি অকল জাহান্নাম থাকিন বার করিয়া জান্নাতো লইয়া যাইবা। কিন্তু কিছু জাহান্নামী যেগুলো ঈমান আনার বাদেও জাহান্নামে, إلا حبسه فيها النار, কিন্তু কিছু নবীজির উম্মতি যেগুলোরে জন্নতো নবীজিও লইয়া যাইতে পারতা না, জাহান্নামে যেগুলোরে রুকি লইবো, এইগুলো কুনগুলো? যেগুলো কোরআনে করিমর উপরে আমল আর কোরআনে করিমরে পড়ইন না যেগুলো। আল্লাহর নবীয়ে ফরমাইতরা, S11L 6528, অউ গাড়ির কারণে আমরার বুজুর্গ হযরত মাওলানা জাবির সাবর গাড়ি বারর না, বারায়ে করম যার গাড়ি 6528, বারায়ে মেহেরবানি আমরা থোড়া গিয়া হযরতে যাইবার একটা ব্যবস্থা দিয়া দেই আমরা। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আল্লায় ফরমাইতরা, এই কিতাবর আমি হেফাজত করমু। এক নওমুসলিম নতুন ঈমান আনছে, আইজ থাকিন কয়েকশো বছরর আগর কথা। ঈমান আনার বাদে চৌরাহার মধ্যে লন্ডনো খাড়া অইছে। দুনিয়ার ইহুদি অকলরে মুখাতব করিয়া কইছে, "اے یہودیو، یہ جو قرآن ہے 200 یا 400 سال پہ، یہ جو تورات ہے میرے ہاتھ میں، یہ 200 یا 400 سال پہلے لکھی گئی تورات، 400-500 বছরর আগর।" আরেকখান তৌরাত দেখার, "یہ جو تورات ہے، یہ 100 برس پہلے کا ہے۔" আরেকখান তৌরাত বার করছে, বার করিয়া দেখা, یہ جو تورات ہے، یہ گزشتہ سال ہی اس کی ایڈیشن نکالی گئی۔ তিনখান তাওরাত দেখাইছে। এর বাদে কর, ই তিনো তাওরাতর মাঝে 400-500 বছরর আগর যেখান, 100 বছরর বাদর যেখান, আর গেছে বছরর যেখান, তিনোখানর মধ্যে দিন রাইত আন্তর পাইবা, এখানর লগে আরেখানর কুনু মিল নাই, তবে তিনোখানর নাম অইলো তাওরাত। আবার অউ নও-মুসলিমে তার হাতর মধ্যে লইছে কোরআনে করিম, بعد الاسلام، اسلام لانے کے بعد، اور کہا، اے دنیا والو سن لو، یہ قرآن 500 سال پہلے کی ہے، جو لکھی گئی ہاتھ سے، یہ قرآن 100 سال پہلے کا ہے۔ আর আরেকখান কোরআন দেখাইয়া এই নও-মুসলিম নওজওয়ানে কইলো, এই যেখান কোরআন, ইখান অইলো গেছে বছরর ছাপাইল। তবে তিনো কোরআনর মাঝে আয়াত তো দূর, হরফ তো দূর, নুক্তা তো দূর, রব্বে কাবার কসম, 500 বছর আর 100 বছর আর গেছে বছরর তিনো কোরআনর মধ্যে একটা জের আর জবরর মধ্যে কুনু পার্থক্য আইছে না। সুবহানাল্লাহ। অউ কিতাব অইলো আল্লাহ। আল্লাহর রসুলে ফরমাইতরা, এই কিতাব সিনার মধ্যে রাখনেওয়ালা, এই কিতাবর উপরে আমল করনেওয়ালা, কিয়ামতর দিন আল্লায় পারমিশন দিবা, ও সাহেবে কোরআন, আপনি খানদান মে সে, নিজর পরিবার, নিজর খানদান থাকিন 10 জন মানুষ অলা জাহান্নাম থাকিন জন্নতো লইয়া যাও, যেগুলোর উপরে জাহান্নাম, দুজখ যেগুলোর উপরে ওয়াজিব অইগেছে, ই পারমিশন দিবা। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমরা অউ মজলিসো আইয়া বইছি, কোরআনে করিমর মজলিস। আল্লাহর নবীয়ে ফরমাইতরা, তিন দোয়া আল্লায় ঘুরাইয়া দিন না। আওলাদর লাগি মা বাপে দোয়া করলে, এই দোয়া আল্লায় ঘুরাইয়া দিন না। আমরা দোয়া করতাম যে দোয়া আম্বিয়া কেরাম অকলে করছলা, "রব্বি হাবলি মিনাস সালিহিন", আল্লাহ বাচ্চা দিলে নেক দিও। জাকারিয়ায় যে দোয়া করছলা, "রব্বি হাবলি মিন লাদুনকা যুররিয়াতান তাইয়্যিবা ইন্নাকা সামিউদ দুআ", আয় আল্লাহ, আমারে যুদিন ফ্যামিলি দেও, আমারে বাচ্চা দেও, আমারে যুদিন আওলাদ দেও, নেক দিও। 1 নম্বর সন্তানর হক, বালা নাম রাখতাম। আন ইউআল্লিমাহুল কোরআন, এই বাচ্চারে আমরা কোরআন পড়াইতাম, এই বাচ্চারে আমরা হাফিজ বানাইতাম, এই বাচ্চারে আমরা আলিমে দিন বানাইতাম। আল্লাহর নবীরে আল্লাহর নবীর মায়ে কইছলা, যে সময় 6 বছরর আছলা, মদিনাত থাকিন ঘুরি আইতরা, মাকামে আবওয়া, মাকামে আবওয়া, অনো নবীজির আম্মার অসুবিধা পাইলিস, এক কদম আগেদি বাড়তে পারছইন না, অনো বিদায় লইলাইছইন, হামেশার লাগি অউ পাহাড়র দামনো ঘুমাই গেলা। আর কইছলা, "বেটা, ইধার আও।" 6 বছরর বাচ্চা। "ও বেটা, হর নতুন একদিন পুরান অইবো, আর হর আনেওয়ালা একদিন যাওয়া লাগবো। তুমার আম্মা আমিনারও যাওয়ার সময় আইগেছে বেটা, আমি বিদায় লইলাইয়ার। তবে আমার নাম, তবে আমার নাম," আম্মা আমিনায় ফরমাইতরা, "এ বেটে, আমার নাম আসমানর তলে জমিনর উপরে, হর মুমিনর দিলো, হর মুমিনর সিনাত, তা কিয়ামত পর্যন্ত বাকি থাকবো।" জোরে কই সুবহানাল্লাহ। পাহাড়র মাঝখানো মাসুম বাচ্চা, 6 বছরর বাচ্চা, যারে আল্লায় ভবিষ্যত সাইয়্যিদুল মুরসালিন, খাতামুন নাবিয়্যিন, রাহমাতুল লিল আলামিন বানাইতা, যার আতো জন্নতর চাবি দিতা, যার চেহারা ইমানর অবস্থাত দেখলে জাহান্নামর আগুন হারাম অইযায়, যারে আল্লায় তাহা, ইয়াসিন, মুজাম্মিল কইয়া আল্লায় ডাকিতরা, অউ বাচ্চারে আল্লাহর নবীর মা, আল্লাহর নবী মন্তা ভবিষ্যতে মায়ে কইতরা, "বেটা, আমার নাম বাকি থাকবো কিয়ামত পর্যন্ত, জমিনর উপরে, জমিনর কিতাবর ভিতরে, হর মুমিন দিলর ভিতরে থাকবো।" কেন? আমি তোর লাখান এক সন্তানরে জন্ম দিয়া যাইয়ার। জোরে কই সুবহানাল্লাহ। ও ভাই, যুদিন দিলর মধ্যে নাম বাকি রাখতাম চাই কবরো যাবার পরে, আইজ যে হস্তির নাম দিয়া এই মাদ্রাসারে কায়েম করা অইছে, নবীগির বাগান সাজানি অইছে, বরাকর কুনায় কুনায় থাকিন কত যে মসরুফিয়াত, কত যে মেহনত, মুশক্কত করি আমরা ইনো আইয়া হাজির অইছি। না বালা করি খাইতে পারি, আর গরমর মৌসুমো বইছি, সব কিছু ঝেলি আমরা বইছি। এক হস্তির নাম শুনিয়া, এক হস্তির নামে মাদ্রাসার নিসবতে আইজ তো এক মানুষ আরেক মানুষ, এক মেহেল্লার মানুষ আরেক মেহেল্লাত ওয়াজো যাইতরা না। আমরা তো রাইতকুর মুসাফির। করে হযরত মাওলানা আব্দুল বাসিত সাব বওয়াত আছইন। হযরতে আমার বাদে বয়ান করবা ইনশাআল্লাহ। আমরা তো রাইতকুর মুসাফির কইতে পারিয়ার, এক মহল্লার মানুষ আরেক মহল্লাত যাইতে মুশকিল অই যায়। আরে আমরা ওয়াজ করাইলিমু, কিন্তু আইছি আমরা ইনো দলা অইছি কেনে? এক হস্তির নিসবতে, হস্তি এক কাম করিয়া গেছলা, আর এই কাম অইলো কিতা? নবীজির এক বাগান তৈয়ার করিয়া গেছলা। নবীজিয়ে দিনা এই হস্তিয়ে জীবনো নিজর সব কিছু, তন মন ধন সব কিছু লুটাই দিছলা لإعلاء كلمة الإسلام, ইসলামর কলিমা, ইসলামর ঝান্ডারে বুলন্দ করবার লাগি। আইজ এই ব্যক্তিরে আমরা গাহে বগাহে, সময়ে সময়ে আমরা ইয়াদ করি নি না না? নাম উঠার বাদে আব্দুল জলিল রহমতুল্লাহ আলাই হর, হ্যাঁ, এমনে বারোয় আমরা যে সময় তৈয়বিয়া নাম শুনি, তৈয়বুর রহমান রহমতুল্লাহ আলাইর মুহব্বত দিলর মধ্যে উমং লইলায়, যে সময় বাসকান্দির নাম হুনি, আমার ভাই অকল, হযরত আহমদ আলী রহমতুল্লাহ আলাইর মুহব্বতে আমরার দিলো আংড়াই লইলায়। ব্যক্তি অকল তো যাবার বহুত সময় অই গেছে, কিন্তু আইজ আসামর বরাকর হর দিলর মধ্যে এই তিনো ব্যক্তি বাঁচিয়ার কেনে? হরে কিছু কাম ছাড়িয়া গেছলা, কিছু খানকাহি নিজাম থইয়া গেছলা, কিছু নবীজির বাগান থইয়া গেছলা, যেটা বাগানর মাধ্যমে আইজ, হ্যাঁ, নবীজির ওয়ারিসিন অকলর জবান থাকি আমরা দিনি আলোচনা শুনিয়ার, কথা শুনিয়ার। আল্লায় আমরার ই আওয়ারে, এই বওয়ারে, এই মেহনতরে আল্লায় কবুল করতা, জোরে কই আল্লাহুম্মা আমিন। আমার আগে আমার বড়, আমার মুরব্বী অকল, আমার আসাতিজা অকলে আপনাইনতর সামনে তুলিয়া ধরছইন, মাতিছইন, ভাই, কমাজ কম আর যুদিন পারি না, রক্তর সম্পর্কওয়ালা তো একটা বাচ্চা, ইয়া নসল থাকিন কেউররে তো একজন আলিম বানাই, আলিম বানাই। মেসাবে যে সময় আল্লাহু আকবার কইবা, আপনারে সামনে রাখিয়া, আর আপনার ব্লাড রিলেটেড আর ব্লাড সম্পর্কওয়ালা যুদিন বাচ্চা যে সময় আব্বারে সামনে রাখিয়া আল্লাহু আকবার কইবো, রবর রহমতর দরিয়ায় জুশ মারতে বেশ সময় লাগতো না, সময় লাগতো না। অতা লাগিন আমার ভাই অকল, দোস্ত বুজুর্গ অকল, বাচ্চার ফিকির ভবিষ্যতর করবা না, ইগে চলবো কিলা, খাইবো কিলা, ফিন্দিবো কিলা। শ শ উলামায়ে কেরাম ইনো বওয়াত আছে। করে এই মেহফিলর মধ্যে হাজার হাজার উলামায়ে কেরাম অকল বওয়াত আছে।